วันนี้พี่น้องนำพระคัมภีร์มาไหมครับ Do you have your Bible with you this morning? ถ้านำมาให้เราชูขึ้นนะครับ If you do, please raise it up together with me. และกล่าวว่านี่คือพระคัมภีร์ของข้าพเจ้า And say with me, this is my Bible. นี่คือพระวจนะของพระเจ้า This is the word of God. นี่คือเมล็ดจากสวรรค์ It is the seed from heaven. ที่จะเข้ามาฝังในหัวใจ It will be buried in my heart. และก่อให้เกิดผลมากมาย And it will bear much fruit. ข้าพเจ้าจะทราบน้ำพระทัย I will know God's will. กระทำตามน้ำพระทัย I will do His will. และพระเจ้าจะได้รับเกียรติ And God will be glorified.ชีวิตและงานรับใช้ของข้าพเจ้า Through my life and ministry ในพระนามพระเยซูคริสต์ In Jesus name Amen Amen ขอให้พี่น้องเปิดมาที่ยอห์นบทที่3ข้อที่16ด้วยกันนะครับ Let us turn to the book of John chapter 3 verse 16 together นี่เป็นข้อพระคัมภีร์ที่คริสเตียนทั่วโลกท่องได้นะครับ This is the scripture verse where every Christian around the world can quote บางคนเริ่มตกใจแล้วฉันยังท่องไม่ได้เลย Some people starting to think to themselves that oh but I haven't been able to quote it yet recite it yet รีบท่องเลยนะครับ So you have to go back and start memorizing it now จริงๆแล้วเนี่ยมีเรื่องเล่านะครับว่าเวลาตำรวจมาจับคนต่างชาติที่มาทำงานในประเทศไทยนะฮะ There like a story talking about when the policemen try to check on the illegal workers in Thailand เขาจะให้ร้องเพลงชาติ They will ask them to sing a national anthem แล้วเราก็จะได้ยินเสียงเพลงชาติที่แปลกๆนะครับ And we would hear it sounds very different very cuteเขาก็จะรู้เลยว่าอันนี้เป็นคนไทยหรือเปล่า So with the accent the police can tell whether or not that person is a Thai นี่ถ้ามาจับลูกผมนี่เป็นเรื่องเลยนะฮะ Well I'm sure if they come and check on my son it will be in problem he will be in trouble เขาได้แค่ทำนองแค่นั้นเอง Because he can memorize the melody alone จริงถ้าจะไปถามดูว่าใครเป็นคริสเตียนนะฮะ So if you want to know which person who is a Christian ก็จะให้ท่องเนี่ยยอห์นบทที่3ข้อ16ว่ายังไง The Christian police may go and ask the person to quote John 3:16 ถ้าท่องได้ก็เป็นคริสเตียนนะครับ If you can quote it that means you are a true Christian อันนี้พูดเล่นนะครับ I'm just joking okay แต่จริงๆแล้วเราควรจะรู้จักข้อนี้ But actually we all should know this verse เพราะเราจะได้รู้ว่าเพราะเหตุใดพระเยซูถึงได้มาบนโลกใบนี้ So that we can understand why Jesus came to the world Amen ไหมครับ Amen พระคัมภีร์บอกว่าเพราะพระเจ้าทรงรักโลก The Bible says that for God so loved the world โลกในที่นี้หมายถึงทุกคนที่อยู่บนโลกใบนี้นะครับ And when we talk about the world we're talking about people who live in the world จนได้ประทานพระบุตรองค์เดียวเพื่อทุกคนที่วางใจในพระองค์นั้นจะไม่พินาศแต่มีชีวิตนิรันดร์ That he gave his only begotten son that whosoever believes in him should not perish but have everlasting life พระองค์มาเพื่ออะไรครับ Why did he come เพื่อให้ชีวิต To give life ชีวิตแบบไหนฮะ What kind of life ชีวิตนิรันดร์ And an eternal life และพระองค์ให้กับทุกคนบนโลก And it is the life that he has given to everyone in the worldแต่ไม่ใช่ทุกคนในโลกจะรับชีวิตนี้ But it doesn't mean that everyone has this life in them already เฉพาะผู้ที่วางใจเท่านั้น Only those who trust in him Amen ไหมครับ Amen พวกเราวางใจไหมฮะ So do we trust in him เมื่อคุณวางใจในความรักของพระเจ้า When you trust in his love วางใจในพระนามของพระเยซู When you trust in the name of Jesus คุณได้รับชีวิตนิรันดร์แล้ว Then you have received the eternal life หลายคนเข้าใจว่าชีวิตนิรันดร์คือชีวิตที่มันไม่มีวันสิ้นสุดแค่นั้น Many people have this understanding that the eternal life means the life that never ends and that is it ถ้าพูดถึงชีวิตที่มันไม่มีวันสิ้นสุดIf we are going to talk about the eternal life, that means there's no end. มนุษย์ทุกคนมีชีวิตที่มันไม่สิ้นสุดนะฮะ You know that everyone has the life that will never end. เพียงแต่เขาไม่ได้ขึ้นบนสวรรค์เท่านั้นเอง It's just that they don't get to go to heaven. Amen ไหมฮะ Amen. ดังนั้นชีวิตนิรันดร์จึงเป็นมากกว่าความยาวนาน So the eternal life is much more than the longevity of that life เราไปดูในยอห์นบทที่10ข้อที่10ด้วยกันนะครับ Let us turn to John chapter 10 verse number 10ขโมยนั้นย่อมมาเพื่อลักและฆ่าและทำลายเสียแต่เราได้มาเพื่อท่านทั้งหลายจะได้รับชีวิตและได้รับอย่างครบบริบูรณ์ The thief does not come except to steal and to kill and to destroy I have come that they may have life and that they may have it more abundantly
พระเยซูไม่ได้มาเพื่อสร้างศาสนาใหม่ So Jesus did not come to give you a new religion ศาสนาเป็นเพียงบอกให้เราได้รู้ว่าอะไรคือบาป Religions can only tell you which one we call sin บอกให้รู้ว่าคุณได้ทำบาปไปแล้ว And it's just to notify you that you have sinned already แล้วบาปมันจะส่งผลอย่างไรกับคุณทั้งในชีวิตนี้และหลังความตาย And how sin can affect your lifeIn this life and the next life to come. พระเยซูไม่จำเป็นที่จะต้องมาเพื่อมาสร้างศาสนาใหม่ที่บอกสิ่งเดิมๆ So there's no need for Jesus to come and continue to tell the same old thing that other religions have already told. ศาสนาช่วยคนให้รอดไม่ได้ But religions cannot save anyone. เหมือนกับป้ายที่แปะไว้ว่าห้ามนู่นห้ามนี่มันช่วยคนมีชีวิตใหม่ไม่ได้นะฮะ It is just like a sign saying that do not do this do not do that but it cannot really help anyone to have a good life เวลาคุณไปห้องน้ำตามอำเภอหรือตามสถานที่ราชการ For example if you go to the district or anything anywhere and you have to use the bathroom there คุณจะเห็นป้ายติดไว้เต็มไปหมดเลย You will see many signs posting on walls ห้ามเปิดน้ำนานDo not turn on the faucet for too long. ห้ามขโมยขัน Do not steal the bucket. ป้ายเหล่านั้นเนี่ยเขาบอกให้รู้ว่าอะไรคือสิ่งที่ผิด Those signs just are there to tell you what is wrong. แต่มีใครที่ออกจากห้องน้ำมาห้องน้ำนั้นมาแล้วกลายเป็นคนใหม่บ้าง But how many people came out from that bathroom and turned into a new person?ดังนั้นไม่ว่าศาสนาจะมีกฎข้อห้ามมากขนาดไหน So no matter how many do's and don'ts that religions can give you มันเปลี่ยนชีวิตคุณไม่ได้ It cannot truly change your life Amen ไหมฮะ Amen นี่คือสาเหตุที่พระเยซูต้องเสด็จมา This is why Jesus had to come เพื่อที่จะให้ชีวิตกับเรา So that he can give us life ทำในสิ่งที่ศาสนาทำไม่ได้ And he give us the ability to do things thatthe religions cannot do พระองค์มาแลกชีวิตกับเรา He came to trade his life with ours เอาสิ่งที่เป็นของพระองค์มาให้เรา Give what belongs to him to us และเอาสิ่งร้ายๆของเราไปไว้ที่พระองค์ And take everything that is not so good in us to be on himself และไปยอมรับโทษทั้งสิ้นบนไม้กางเขนเพื่อพวกเรา And then he accepted the punishment on a cross in our place เราจากข้อนี้นะฮะ And from this verse เมื่อคุณได้รับพระองค์When you have accepted him นอกเหนือจากชีวิตนิรันดร์แล้ว Other than the eternal life คุณได้รับชีวิตที่ครบบริบูรณ์ You also have the abundant life เอเมนไหมฮะคำว่าครบบริบูรณ์คือเกินกว่าที่คุณต้องการ The word abundant mean more than you need พระองค์ไม่ได้ประทานเพียงแค่ชีวิตที่ดีหลังความตาย So he did not just give you a good life after this life on the earth. แต่พระองค์ประทานชีวิตใหม่ให้ในขณะที่คุณกำลังหายใจอยู่บนโลกใบนี้ But he also gave a good life for you as you are still living on the earth today. การไม่รู้ก็เปรียบได้กับการที่ไม่ได้รับ Ignorance means that it's just like you haven't received anything. พระคัมภีร์บอกว่าคนประชากรของพระเจ้าถูกทำลายเพราะขาดความรู้ The Bible says that the people of God are destroyed because of the lack of knowledge. หากคุณไม่รู้พระเจ้าเตรียมอะไรให้กับคุณ So if you don't know what God provides for you, คุณก็จะเป็นเหมือนกับคริสเตียนอีกมากมายทั่วโลก Then you will be just like other Christians around the world. ที่พลาดจากการรับการรักษา That they miss out on the healing by God. พลาดจากการรับการจัดเตรียม And they miss out on the provision that He has for them. มีชีวิตที่ล้มเหลว And they live a failure life. ผิดพลาด And always make mistakes. อยู่ภายใต้อำนาจแห่งความบาป Always stay in bondage of sin. แต่ข่าวดีคือ But the good news is, หากคุณไม่ขาดความรู้คุณจะไม่ถูกทำลาย If you are not an ignorant then you won't be destroyed นี่คือสาเหตุที่ว่าทำไมเราต้องมาคริสตจักรอยู่เสมอ And this is why we always have to come to church เพราะพระเจ้าได้ตั้งผู้รับใช้ของพระองค์เอาไว้เพื่อที่จะสอนพระวจนะกับคุณ Because God has set his ministers right there in the church so that he can give you knowledgeจากข้อนี้นะครับมี2บุคคลที่จะมาหาคุณ And so from this scripture verse there are two people that would come to you นอกเหนือจากพระเยซูมาแล้วแต่มีขโมยมาด้วย Other than Jesus that would come to you the thief will also come to you มันต้องการจะทำบางสิ่งบางอย่างที่ตรงกันข้ามกับสิ่งที่พระเยซูทำ And he wants to do something that is on the opposite side of what the Lord will do to us พระเยซูมาให้ชีวิต Jesus comes to give life แต่อีกผู้หนึ่งจะมาขโมยชีวิตไปจากคุณ But another person will come to steal your life
เอเมนไหมครับเอเมนขโมยในที่นี้คืออะไร so what is this thief หากเราถามคริสเตียนทั่วโลกนะฮะ if we ask Christians around the world คนส่วนใหญ่ก็จะบอกว่าก็คือมาร most of the people would say that it is the devil แต่ความจริงแล้วถ้ามารมันมาปรากฏตัวต่อหน้าคุณใส่สูทใส่ชุดสีแดงรัดรูปแล้วก็มีซ่อมอันใหญ่อยู่อันนึงมันคงทำอะไรคุณไม่ได้มาก But if the devil would come right before you and appear right here wearing the red suit and have like a trident with him then he cannot really do anything to you right เพราะคริสเตียนที่อยู่คริสตจักร Abundant Life ก็จะใช้พระนามของพระเยซูสั่งขับไล่ไป Because the Christians in Abundant Life Church will use the name of Jesus to command the devil to flee แล้วมันก็จะต้องหนีไป And he will have to flee from you เพราะพระคัมภีร์บอกถ้าเรายืนต้านมารมันจะหนีท่านทั้งหลายไป Because the Bible says that if we stand to resist the devil then he will flee from us ดังนั้นมันจะไม่มาโจงแจ้งแบบนั้น So he won't come so obvious like that มีใครเคยมีประสบการณ์กับการถูกลักขโมยถูกฆ่าถูกทำลายตามพระคัมภีร์บ้าง How many of you used to have the experience of being killed or being stealed or being stolen and being destroyed มีไหมฮะก่อนที่สิ่งเหล่านั้นจะเกิดขึ้นมันมีมารมาโผล่มาหรือเปล่าบอกฉันจะเอาชีวิตแก Before bad things happen to you did you see the devil like appear before you in a rage suit saying that all right I'm going to destroy your life now ฉันจะทําให้แกป่วย I'm going to make you sick ฉันจะทําให้แกจน I'm going to make you poor ไม่ No ขโมยมันจะมาแบบที่คุณไม่รู้ตัวThe thief will come when you do not realize. บ้านใครเคยโดนขโมยขึ้นบ้าง How many of you used to get robbed before? มันโทรมานัดกับคุณก่อน Did he call you and make an appointment with you first? เดี๋ยววันนี้นะคืนนี้นะเราจะมานะ Hey, I'm gonna come to you tonight, all right? ดังนั้นถ้ามันจะลักขโมยมันจะฆ่ามันจะทำลายมันจะมาแบบที่คุณมองไม่เห็น So if the thieves want to kill to steal and to destroy your life it will come only when you do not realize it และตราบใดก็ตามที่เรายังไม่เข้าใจว่าขโมยคืออะไร And as long as we do not understand what the thief is ในที่สุดแล้วขโมยมันก็จะมาลักและฆ่าและทำลายได้อยู่ดี Finally we will just allow them to come and kill and steal and destroy our life และนี่คือสภาพของคริสเตียนทั่วโลกนะฮะ And that is the condition of many Christians around the world วันนี้เราจะไม่ให้โอกาสมารอีกต่อไป So today we won't give place to the devil anymore พระคัมภีร์บอกว่าอย่าให้โอกาสแก่มาร The Bible says that do not give place to the devil พระคัมภีร์ไม่ได้บอกว่าต่อให้ท่านไม่ให้โอกาสแก่มารยังไงมันก็ได้โอกาสอยู่ดี The Bible never says that ifYou do not want to give place to the devil, but you have no call on this one because he's going to come on you no matter what. ดังการที่พระคัมภีร์บอกว่าอย่าให้โอกาสแก่มารนั้นหมายถึงคุณมีสิทธิอำนาจเหนือมาร No, but we know that when the Bible says that do not give place to the devil, that means you have the ability to just reject him. Amen, ไหมฮะ Amen. นั่นหมายความว่าหากคุณรู้สิทธิอำนาจของคุณมารไม่สามารถที่จะฉวยโอกาสจากคุณได้ That means if you know the authority you have then the devil cannot just try to take advantage over you ดังนั้นวันนี้เราจะต้องรู้ก่อนว่าขโมยคืออะไร So we need to know today what thief is ก่อนที่เราจะรู้เราจำเป็นต้องศึกษาบริบท But before we can know we have to study the context รู้ไหมครับว่าบริบทคืออะไร Do you know what the word context isขอบคุณที่แย่งกันตอบนะฮะ Thank you for answering so loud คือเนื้อหาที่แวดล้อมข้อที่คุณศึกษาอยู่ We're talking about the story around the verse that you are reading or studying อาจจะเป็น1ข้อก่อนหน้าหรือ1ข้อหลังจากนั้น Maybe it is one verse before that or after that หรืออาจจะเป็นบทก่อนหน้าหรือบทหลังจากนั้น Or maybe it is a whole chapter before that or a chapter after that Amen มั้ยฮะ Amen พระคัมภีร์อาจจะเขียนเป็นบทเป็นข้อนะฮะ SoEven though you see that the Bible is right in chapters and in verses จุดประสงค์ก็คือเพื่อให้เราสามารถเปิดหาเจอได้ง่าย But the purpose of chapters and verses are there for us to be able to find it quickly แต่ผู้ที่บันทึกพระคัมภีร์เขาไม่ได้บันทึกใส่บทใส่ข้อเข้าไปด้วย But those who actually wrote the scriptures they did not write down this is the chapter 1 and this is the verse numberดังนั้นในขณะที่คุณอ่านยอห์นบทที่10 So as you are reading
John chapter 10การที่คุณย้อนกลับไปอ่านบทที่9 If you would go back and read chapter 9ไม่ได้หมายความว่านั่นเป็นคนละเรื่องกัน We're not saying that it is a different story หากคุณอ่านดูคุณจะเห็นว่านั่นยังเป็นเรื่องราวเดียวกัน If you read from chapter 9 onward you will know that it is the same story เหตุการณ์เดียวกัน The same incident และเมื่อคุณอ่านบริบทนี้แหละAnd when you read this context, คุณจะรู้เลยว่าพระเยซูเรียกใครว่าเป็นขโมย You will know right away who is the person that Jesus called thief. Amen ไหมฮะ Amen. ถ้าเราย้อนไปบทที่9 So if we go back to chapter 9, เราจะเห็นพระเยซูรักษาชายที่ตาบอดแต่กำเนิด We will see that Jesus healed a blind man who was born blind. แต่หลังจากนั้น And after that, เมื่อคนยิวได้เห็นเขาก็เกิดความประหลาดใจ When the Jewish saw that they were amazed แล้วเขาก็ไปแจ้งกับพวกฟาริสี And so they told the Pharisees พวกฟาริสีก็รับไม่ได้ And the Pharisees could not comprehend that and they did not like it เพราะนี่มันเป็นวันสะบาโต Because it is the Sabbath day จริงๆไม่ว่าวันไหนนะครับถ้าพระเยซูรักษาฟาริสีมีปัญหาทั้งนั้น Actually no matter what day it is if Jesus would heal somebody the Pharisees would go mad ขอบคุณพระเจ้าที่ประเทศไทยเราไม่มีคนแบบฟาริสีนะฮะ And thank God because in Thailand we do not have anyone that behave like a Pharisee เพราะผู้รับใช้ของพระเจ้าในประเทศไทยเชื่อในเรื่องการรักษาเอเมนไหม Because the ministers of God in Thailand believe in healing แต่เมืองนอกมีนะครับเมืองนอกมี In other countries of course there are some people Hallelujah Hallelujah แล้วพวกฟาริสีก็เลยมาเรียกตัวคนนี้มาไต่สวน And so the Pharisees came and questioned him แล้วก็บอกว่าเป็นไปไม่ได้หรอกที่คนที่รักษาเนี่ยจะเป็นคนของพระเจ้า And they said that it is impossible that a person who healed this man can be a man of God เพราะคนของพระเจ้าจะไม่รักษาวันสะบาโตไม่รักษาในวันสะบาโต Because anyone that comes from God would not heal anyone on the Sabbath day แล้วถ้าเกิดคุณอ่านต่อไปในบทที่10นะฮะ And so if you continue to read until verse chapter 10พวกเขายังลงความเห็นอีกด้วยว่า They also have this agreement thatพระเยซูเป็นบ้าและโดนผีสิง Jesus has gone mad and he was possessed by the devil ดังนั้นนี่คือการโต้แย้งกันระหว่างคนที่หายโรคกับคนที่ไม่เห็นด้วยกับการหายโรค And so this is how the dispute happened between those who are healed and those who do not believe in healing เราจะไปดูในบทที่10ข้อที่1ด้วยกันนะฮะ Let us turn to chapter 10 verse number 1พระองค์ได้ตรัสถึงขโมยไว้ตั้งแต่ข้อที่หนึ่งละ He talked about the thief since verse number one เราบอกความจริงแก่ท่านว่าผู้ที่มิได้เข้าไปในข้อแกะทางประตูแต่ปีนเข้าไปทางอื่นนั้นเป็นขโมยและโจร Most assuredly I say to you he who does not enter the sheepfold by the door but climbs up some other way the same is a thief and a robber รู้ไหมครับว่าพระเยซูได้ตรัสไว้ว่าเราคือประตู Did you know that Jesus said that I am the gate, the door? พูดง่ายๆว่ามีนักศาสนาที่เข้าไปหาฝูงแกะของพระเจ้าโดยที่ไม่มาทางองค์พระเยซูคริสต์ That means there are religious people who would go to the sheep, God's sheep, without coming through Jesus. คนเหล่านั้นแหละที่เป็นขโมยและโจร Those people are called thief and robber.ข้อที่8นะครับ Verse number 8บรรดาผู้ที่มาก่อนเรานั้นเป็นขโมยและโจรแต่ฝูงแกะก็ไม่ได้ฟังเขา All whoever came before me are thieves and robbers but the sheep did not hear them บรรดาผู้ที่มาก่อนเราในที่นี้ไม่ได้หมายถึงโมเสสและบรรดาผู้เผยพระวจนะนะฮะ All whoever came before me this is not talking about Moses and the prophets okay เพราะพระเยซูทรงสอนสาวกให้ฟังคำสอนของโมเสส Because Jesus taught his disciples to listen to the teaching of Moses ถ้าคุณอ่านดูเรื่องราว So if you read the story คุณจะเห็นว่าก่อนบทที่10พวกฟาริสีมาโต้แย้งกับพระเยซู You would see that before chapter 10 the Pharisees came and argued with Jesus ดังนั้นพอเข้าบทที่10พระเยซูกำลังพูดกับพวกฟาริสีอยู่ So in chapter 10 Jesus was talking about the Pharisees ดังนั้นพวกฟาริสีต่างหากที่เป็นขโมยและโจร So the Pharisees are the thieves and robbers พระองค์ตรัสว่าเราเป็นประตูถ้าผู้ใดเข้าไปทางเราผู้นั้นก็จะรอดเขาจะเข้าออกแล้วก็จะพบอาหาร
Verse number 9. I am the door. If anyone enters by me, he will be saved and will go in and out and find pasture. ขโมยนั้นย่อมมาเพื่อที่จะรักและฆ่าและทำลายเสียเราได้มาเพื่อให้ท่านทั้งหลายได้มีชีวิตและจะมีอย่างครบบริบูรณ์ The thief does not come except to steal and to kill and to destroy. I have come that they may have life and that they may have it more abundantly. เราเป็นผู้เลี้ยงที่ดีผู้เลี้ยงที่ดีนั้นย่อมสละชีวิตของตนเพื่อฝูงแกะ I am the good shepherd. The good shepherd gives his life for the sheep.เอเมนไหมครับเอเมนพระเยซูมาเพื่อสละชีวิตของพระองค์ให้กับเรา So Jesus came to give his life to us แต่คนที่มาก่อนพระองค์ But those who came before him พวกฟาริสี The Pharisees ผู้ที่ต่อต้านการรักษา Those who are against healing ผู้ที่กล่าวว่าพระองค์ใช้อำนาจของนายผีในการขับผีออก Those who say that he used the power of the demon master to cast out demons คนเหล่านี้แหละที่เป็นโจรและขโมย Those are the ones that are called thief and robbers เขามาขโมยเอาพระพรของพระเจ้าออกไปจากชีวิตของคุณ They came to steal the blessing of God out of your life คำสอนเท็จนั่นแหละที่จะทำให้คุณไม่ได้รับพระพรจากพระเจ้า So false doctrine will stop you from receiving what God has prepared for you เมื่อพระเยซูเข้าไปในธรรมศาลา So when Jesus went into the synagogue พระองค์ได้พบกับหญิงที่หลังโกง He met a lady with a hunchback แล้วพระองค์ก็รักษาเธอ And he healed herในวันสะบาโต On the Sabbath day แล้วพระองค์ได้ตรัสเอาไว้ว่า And this is what he said ไม่ควรหรือที่หญิงคนนี้ซึ่งเป็นเชื้อสายของอับราฮัมจะหายโรคในวันสะบาโตจะพ้นจากเครื่องจองจำนี้ในวันสะบาโต Shouldn't this woman who is the descendant of Abraham be healed and be set free on the Sabbath day ความจริงคือพระวจนะของพระเจ้ามีมานานแล้วSo actually, the word of God is been here like since forever. และในพระวจนะของพระเจ้ามีพระสัญญาเกี่ยวกับเรื่องการหายโรคให้กับคนอิสราเอล And within the word of God, there's a promise concerning healing for the Israelites. เราเห็นการอัศจรรย์ไม่ว่าจะเรื่องการจัดเตรียมหรือการรักษาเกิดขึ้นตลอดมาIf we read all throughout the history, we will see that God healed and He provides.เมื่อผู้รับใช้ของพระเจ้าได้ใช้พระวจนะอย่างถูกต้อง When the ministers of God use the word of God correctly คนก็หายโรค Then people are healed คนได้รับการอัศจรรย์ And people get the miracle เราจะเห็นอย่างเอลียาและเอลิชา Like Elijah and Elisha เราจะเห็นคนได้รับการรักษาและได้รับการจัดเตรียม We see that people are healed and they are provided แต่พอมาถึงยุคที่พระเยซูมาบังเกิดบนโลกใบนี้ But when Jesus came to the earthนักศาสนาเหล่านั้นได้เปลี่ยนพระวจนะของพระเจ้า The religious people just change and twist the word of God และคำสอนของคนเหล่านี้แหละ And the teaching from those people ทำให้พระวจนะของพระเจ้าเป็นหมันไป Just nullify the power of the word of God Amen ไหมฮะ Amen การทำให้เป็นหมันก็คือการทำให้ไม่เกิดผลนั่นเอง To make it barren to nullify the power และพระเยซูได้ตรัสถึงสาเหตุไว้ว่าAnd so Jesus said about the reason. เพราะพวกเจ้าไปเอาคำสอนของมนุษย์มาตู่ว่าเป็นพระวจนะของพระเจ้า Jesus said that it is because you use the teaching of men and say that it is the teaching of God. คำสอนเหล่านี้แหละที่เป็นขโมยที่เข้ามาลักและฆ่าและทำลายคุณ That is the kind of teaching that we can call a thief because it come to steal, to kill, and destroy our life. อย่างที่บอกแล้วมันจะไม่โผล่เข้ามาเองJust like I told you that the devil would not appear to you like a man. เพราะพวกเราก็คงไล่มันไป Because we would know right away that it is him and we would chase him away. มันก็จะทำไม่สำเร็จ And then he would not succeed in his work. แต่มันจะมาด้วยเสียงของนักศาสนา So he will come in a form of the religious people. ยุคแห่งการรักษานั้นสูญสิ้นไปแล้วตั้งแต่อัครทูตคนสุดท้ายตายThe era of healing has been done away with already since the last apostle died. พระเจ้าต้องการให้คริสเตียนทุกคนป่วยแล้วก็จนแล้วก็ตาย And God wants every Christian to get sick, to be poor and die. เพราะพระเจ้าจะได้รับเกียรติผ่านความยากจนของคุณ Because God will be glorified through all of your poverty. พระองค์จะได้รับเกียรติผ่าน
ความขัดสนผัดเรื่องผ่านเรื่องร้ายๆของคุณ And he will be glorified through all the bad things and trouble that you experience พระเจ้าจะทดลองทดสอบคุณทุกวันตลอดวันเวลาในชีวิตของคุณ So every day of your life God will test you and he will try you until you come to your very last day อับราฮัมเป็นบิดาแห่งความเชื่อAbraham is the father of faith. ท่านถูกทดสอบกี่ครั้งครับ How many times was he tested by God? ครั้งเดียว Once. เป็นการทดสอบความเชื่อฟัง It is the test of his obedience. พระเจ้าไม่ได้ทำให้เขาป่วย God did not make him sick. พระเจ้าไม่ได้ทำให้เขาขัดสน God did not make him poor. พระเจ้าไม่ได้เผาบ้านเขา God did not burn down his house. Amen ไหมฮะ Amen.แต่วันนี้เราเป็นใคร But who are we? เรายิ่งใหญ่มาจากไหน How great we are! พอตื่นเช้ามา When we wake up in the morning ไฟดับ Oh, there's no electricity. พระเจ้าทดสอบฉัน Oh, God is testing me. พอขับรถมา And when we drive our car รถชน And we got an accident. พระเจ้าทดสอบฉัน God is testing me. พอเดินไปอีกหน่อยนึง And if we continue to walk มีแมวดำเดินตัดหน้า And a black cat just ran in front of you.พระเจ้าทดสอบฉัน God is testing me พอมาโบสถ์ when you come to church เจอคนรู้จัก you meet somebody you know ไปสวัสดีเขา and you say hi to them เขาไม่สวัสดีเขาไม่รับไหว้ตอบ and they ignore you เนี่ยพระเจ้าทดสอบฉัน God is testing me ไอ้คนนั้นเป็นกำลังเมออยู่ well that person is just spaced out เขากำลังนึกถึงปัญหาค้างคาในหัวของเขาอยู่ตั้งเขามองไม่เห็นอะไรอ่ะตอนนั้นอ่ะ he could not see anythingAnd he could not see anything because he was thinking about whatever that is on his mind. พระเจ้าทดสอบมันทุกชั่วโมง But God is testing that person every single hour. คนละพระเจ้ากันแล้วมั้ง Well, I guess that's the different God that I have. ยากอบบอกกับเราว่าไง What did James say? ถ้าท่านถูกล่อให้หลงหรือโดนทดลองทดสอบคำเดียวกันเลยนะฮะในภาษากรีกอย่าบอกว่าพระเจ้าทรงล่อข้าพเจ้าให้หลงหรือทดลองหรือทดสอบข้าพเจ้า If you are deceived and that is the same word as test and trials if you are deceived if you're tempted then do not say that God tempts you แต่ความจริงแล้วตัณหาของคุณต่างหากที่เป็นตัวที่ล่อคุณให้หลงหรือทดลองทดสอบคุณ You are actually tempted by your own lust and your own earthly desireเอเมนไหมฮะ Amen ลองคิดดูนะฮะ So think with me ผมเป็นผู้ชายแท้ I am straight นะแล้วก็ผมมีภรรยาผมรักภรรยาผมมากเป็นผู้หญิงแท้ด้วย And I have a wife and I love my wife so much โจนี่ไปบ้านผมบ่อยๆ And Joe always come to my houseเขาจะไปออกกำลังกาย And he would go exercise ใส่เสื้อกล้าม And he would wear the tank top ไม่รู้ไปหาซื้อมาจากไหนมันเป็นเส้นเดียวนะฮะ And I don't know where he bought those shirts it's just so like revealing แล้วก็เดินมาก็ตึ๊กตักตึ๊กตักเข้ามาเลย And he would come to the house and flexing his muscles แล้วก็มีหยดเหงื่อลงตามตัว And he got sweat on his body คำถามคือนั่นคือการทดลองสำหรับผมไหม Let me ask you is that a temptation to me ไม่ใช่เลย No เพราะผมไม่มีตัณหาในด้านนี้ Because I do not have lust in this area แต่ถ้าสมมติว่าโจไปบ้านสาวๆที่โบสถ์เรา But if Joe would go to some of your houses ด้วยเสื้อตัวเดียวกัน With that same shirt ด้วยหยดเหงื่อแบบเดียวกัน With the same sweatโจอาจจะไม่ได้กลับบ้าน I guess Joe would never get to come back home เห็นไหมครับโจไม่ใช่การทดลองสำหรับผม So Joe is not a temptation to me แต่อาจจะเป็นการทดลองสำหรับคุณก็ได้ But it might be he might be a temptation to you พระเจ้าไม่ได้ส่งโจไปทดลองใคร But God did not send Joe to tempt anyone ตัณหาของคุณต่างหากที่ทดลองทดสอบคุณ It's your own lust that tests you and try you and tempt you and deceive you ตัณหาของคุณนั่นแหละที่ไม่ไปจ่ายค่าไฟมันถึงได้โดนตัดตอนเช้า It is your lust that you did not pay the electric bill and so in the morning when you wake up you have no electricity to use ตัณหาของคุณนั่นแหละที่ไม่ดูแลรถให้ดีจนรถมันพัง It is your own lust that you did not take care of your car and then it breaks down
นั้นก่อนที่จะชี้ไปโยนความผิดให้พระเจ้า So before you point your finger and blame it on God สังเกตดูอีก3นิ้วมันชี้มาที่ใคร Notice carefully how many more fingers are pointing back at you ปัญหาส่วนใหญ่อยู่ที่ตัวเรา Most of the problem comes because of us แม้กระทั่งมารก็ทดลองคุณไม่ได้ถ้าเนื้อหนังของคุณไม่ต้องการ Even the devil cannot tempt you if your body if your flesh do not lust for itเอเมนไหมฮะเอเมนนี่คือสาเหตุที่พระเยซูเอาชนะได้ทุกการทดลอง This is why Jesus could have victory. He could overcome all the temptations. เพราะพระองค์ไม่ให้ตัณหาของเนื้อหนังมาครอบงำ Because he did not allow the lust of the flesh to govern his life. พระองค์มีความปรารถนาเดียวเท่านั้น And he has only one desire. ทำตามพระประสงค์ของพระบิดา And that is to follow the will of the Father. ถ้าคุณมีความปรารถนาอื่น So if you have other desires. ที่มันไม่ตรงกับพระประสงค์ของพระบิดา And it's not according to the will of the Father. ด้านเหล่านั้นแหละที่คุณจะถูกทดลอง Those are the areas that will come and test you in life. เอเมนไหมครับ Amen.ดังนั้นพระเจ้าไม่ได้มาเพื่อที่จะมาลักและฆ่าและทำลาย So God did not come to kill, steal, and destroy your life. ตมานมันมาเพื่อที่จะลักและฆ่าและทำลาย But the devil is. แล้วมันมาผ่านคำสอน And it comes through the teaching. ของนักศาสนา The teaching of the religious people. ดังนั้นก่อนที่คุณจะรับอะไรเป็นข้อเชื่อของคุณเอง So before you canreceive or accept any teaching to be what you would hold on to ให้หาให้พบ 2-3 ข้อในพันธสัญญาใหม่ Make sure that you can find 2 or 3 scripture verses from the New Testament Amen มั้ยครับ Amen แล้วนั่นแหละจะเป็นพื้นฐานความเชื่อที่ดีให้กับคุณได้ And that can be a strong foundation for your faith แล้วมันจะทำให้คุณได้รู้จักพระลักษณะที่แท้จริงของพระเจ้า And it will help you know his true characterแล้วคุณจะไม่พลาดสิ่งดีๆ And you will not miss out on the good things that he has for you พระเจ้ามีสิ่งดีๆเตรียมไว้ให้กับคุณ God has many good things for you พระองค์มีแผนการที่ดีให้กับคุณ He has a good plan for your life เป้าหมายเดียวของพระเจ้า And the purpose that he has for you คือคุณเป็นเหมือนพระองค์ is for you to become like him จำที่พระเยซูสอนได้ไหมฮะ Do you remember what Jesus taught จงยกโทษให้กับเขา Forgiveจงรักเขา Love people. จงทำดีกับเขา Do good to them. เพื่ออะไร Why? เพื่อท่านจะได้เป็นเหมือนพระบิดาของท่านในสวรรค์ So that you can be like your Father who are in heaven. รู้ไหมพระเจ้าสร้างมนุษย์ขึ้นมาให้เหมือนพระองค์ Did you know that God created you to be like Him? พระคัมภีร์บอกพระเจ้าสร้างอาดัมขึ้นมาตามแบบอย่างตามพระฉายของพระเจ้า The Bible says that God created Adam to be in His likeness, in His image. ดังนั้นอาดัมเหมือนกับพระเจ้า So Adam was just exactly like God แต่เขาไม่ใช่เป็นพระเจ้านะฮะ But he was not God แต่พระเจ้ามอบสิทธิอำนาจในการปกครองโลกนี้ไว้ให้กับเขา But he gave the authority to have dominion over the earth to him อาดัมไม่รู้ว่าความยากจนคืออะไร Adam did not know poverty ในเวลานั้นเขากินแค่ผลไม้ And he ate only fruit แล้วก็พืชที่มีสีเขียว And green plantsเขาไม่มีความขาดแคลนเลย He did not have any lack คุณลองคิดดูกล้วยเนี่ยกินกันไม่ทัน Imagine bananas that he cannot finish it in time ลิงนี่นอนจุกคาต้น Monkeys are just lying around the banana trees because they can eat and eat and eat all day long เขาไม่รู้จักความขัดสนเลยว่าคืออะไร SoAdam did not know what lack is. เขาไม่รู้ว่าความเจ็บป่วยคืออะไร He did not know what sickness is. และเมื่อพระเจ้าสร้างทุกอย่างมาแบบนี้แล้ว And when God created everything this way, พระองค์บอกว่าดีนัก He said it is good. Amen ไหมฮะ Amen. นั่นคือน้ำพระทัยของพระเจ้า That is the will of God. ที่มนุษย์เป็นเหมือนกับพระองค์ That we human being can be like Him. แต่พระองค์บอกว่า But He said.อย่าได้กินผลจากต้นที่อยู่กลางสวนนี้ There's one tree in the center of this garden. Do not eat the fruit of it. เพราะในวันใดที่เจ้าขืนกินเข้าไปวันนั้นเจ้าจะตายแน่ Because on the day that you eat of it, you will surely die. แล้ววันนั้นก็มาถึง And that day came. วันที่เขากิน The day that he ate. แต่หลังจากนั้นวันรุ่งขึ้น
But the next day, เขาก็ยังคงลืมตาอยู่ He still opened his eyes in the morning. เขายังมีชีวิตอยู่ต่อจนกระทั่งถึงอายุ900กว่าปี And he was still alive until he was about 900 some years. พระเจ้าโกหกหรือเปล่า So did God lie then? เพราะพระเจ้าบอกว่าในวันใดที่เจ้ากินวันนั้นเจ้าจะตายแน่ Because God said that on the day that you eat of its fruit, you will die.ความจริงก็คือ But the truth is วันนั้นน่ะเขาตายแล้ว On that day he died already เขาตายจากชีวิตของพระเจ้า He died from God's life เขาไม่มีชีวิตของพระเจ้าอยู่ภายใน He no longer had God's life within him จำได้ไหมครับเมื่อพระเจ้าสร้างอาดัมขึ้นมา So do you remember when God created Adam พระเจ้าระบายลมปราณเข้าไป And God breathed into his nostril อาดัมจึงเป็นผู้มีชีวิต And so he became a living personคำว่าลมปราณกับคำว่าวิญญาณในภาษาฮีบรูเป็นคำเดียวกัน The word breath of life and the word spirit in Hebrews they are the same word งั้นพระเจ้าระบายลมพระวิญญาณของพระเจ้าเข้าไปในอาดัม So God just breathed his holy spirit within the nostril of Adam อาดัมมีพระวิญญาณของพระเจ้าอยู่ข้างใน So he had the holy spirit of God in him พันธสัญญาใหม่บอกว่าพระวิญญาณนั้นให้ชีวิตIn the New Testament, the Bible says that the Holy Spirit gives life. ดังนั้นวันที่อาดัมได้กินผลไม้นั้น So on the day that Adam ate the fruit from that tree, พระวิญญาณของพระเจ้าได้พรากออกไปจากอาดัม The Holy Spirit of God was taken away from Adam. อาดัมได้ตายฝ่ายวิญญาณ And Adam became a dead person in the spirit. มนุษย์ที่เกิดถือกำเนิดหลังจากนั้นเป็นต้นมา And people who were born after him ก็ได้ทำบาปเช่นเดียวกัน They also commit sin พวกเขาไม่มีชีวิตนิรันดร์ They did not have the eternal life within them Amen ไหมฮะ Amen พระเยซูถึงต้องมาบนโลกใบนี้ And that is why Jesus had to come to the earth มาเพื่อนำมวลมนุษย์ให้กลับไปเป็นเหมือนกับมนุษย์แรก He came so that he could helpBring us to the same original status. พระองค์เป็นอาดัมที่สอง He was the second Adam. และมารับโทษทั้งหมดแทนพวกเราทั้งทุกคน And he received all the punishment in our place. และบนไม้กางเขน And on that cross. พระองค์ต้องมีประสบการณ์เดียวกันกับอาดัม He had to have the same experience as Adam. คือพระวิญญาณของพระเจ้าพรากไปจากพระองค์ That is the Holy Spirit of God was taken away from him. พระองค์ต้องร้องเรียกว่าพระเจ้าพระเจ้าฉะนั้นพระองค์ถึงได้ทอดทิ้งข้าพระองค์ And he had to call out to God the Father that Father Father why are you forsaken me? หากคุณอ่านเรื่องราวของพระเยซู So if you continue to read the story of Jesus พระองค์เรียกพระเจ้าว่าพระบิดาเสมอ He always called God Father.แต่บนไม้กางเขน But on that cross พระองค์เรียกว่าพระเจ้า He called the Father God พระองค์ได้แบกบาปของมวลมนุษย์ไว้ที่พระองค์เอง Because he had put all of the sin of the world on himself พระวิญญาณพรากไปจากพระองค์ The Holy Spirit was taken away from him และพระองค์ต้องลงไปเบื้องล่าง And he had to go down รับโทษแทนพวกเราทุกคน And receive all the punishment in our place เอเมนไหมครับAmen. แต่ในวันที่สาม And on the third day, พระเจ้าชุบพระองค์ให้เป็นขึ้นมาจากความตาย God raised him from the dead. บางคนบอกว่าแม่พระองค์ตายบนไม้กางเขนแล้วพระองค์ขึ้นไปบนสวรรค์เลย Some people say that well, he died on the cross and then he ascended on high. เอเฟซัสบทที่สี่ In Ephesians chapter 4, บอกกับเราว่าพระองค์เสด็จขึ้นไปสู่ที่สูงนั่นหมายความว่าพระองค์ต้องลงไปเบื้องล่างก่อน Says that he ascended on high that means he had to go down first แล้วนำเฉลยขึ้นไปด้วย And he brought with him up to heaven พระองค์ต้องลงไปเบื้องล่าง And he had to go down and brought those who are in captivity sorry Amen ไหมฮะ Amen ถ้าพระองค์ไม่ลงไปคุณนั่นแหละตายแล้วคุณต้องลงไป If he did not go down then we have to go down once we die คุณลงไปคุณต้องลงไปเจออะไรพระองค์ลงไปแทนแล้ว No matter what you have to go through down there he went there for you already Amen มั้ย Amen รู้มั้ยว่าพระองค์ต้องทนทุกข์ทรมานขนาดไหน Did you know how much he had to suffer แต่ขอบคุณพระเจ้า But thank God แผนการของพระเจ้าBecause his plan คือต้องการจะชุบพระองค์และทุกคนที่วางใจในพระองค์ให้เป็นขึ้นจากความตาย is to raise him and those who believe in him trust in him to come back to life
เมื่อเราเชื่อในองค์พระเยซูคริสต์ So when we believe in Jesus สิ่งที่เกิดขึ้นกับพระองค์ก็เกิดขึ้นกับเราในฝ่ายวิญญาณ What happened to Jesus also happened to us in the spirit วิญญาณของเราได้เป็นขึ้นมาใหม่ Our spirits are risen together ถูกสร้างขึ้นใหม่ We are recreated เหมือนกับอาดัมก่อนที่จะทำบาป Just like Adam before he sinned จำได้ไหมที่พระเยซูได้ตรัสกับสาวกDo you remember when Jesus told his disciples ก่อนที่พระองค์จะกลับสวรรค์ Before he went back to heaven หลังจากที่พระองค์เป็นขึ้นมาจากความตายแล้ว After he was raised from the dead พระคัมภีร์บอกพระเยซูระบายลมปราณเหนือสาวกของพระองค์ The Bible says that Jesus breathed the spirit upon his disciples และพระองค์ตรัสว่าจงรับพระวิญญาณเถิด And he said receive the Holy Spirit นั่นคือการบังเกิดใหม่That is the new birth. วันนี้เมื่อคุณเชื่อในองค์พระเยซูคริสต์ So today when you receive when you accept Jesus พระเยซูระบายลมปราณมาเหนือคุณ Then he would breathe on you his breath of life และพระองค์ตรัสว่าจงรับพระวิญญาณเถิด And he said receive the Holy Spirit และพระวิญญาณของพระเจ้าก็เข้ามาข้างในคุณ And the Holy Spirit of God will come within you สร้างวิญญาณคุณขึ้นมาใหม่ Recreated your spirit ให้ชีวิตนิรันดร์ And give you an eternal life และให้ชีวิตที่ครบบริบูรณ์ And give you the abundant life เอเมนมั้ยฮะ Amen พระองค์ได้เอาคำสาปแช่งทั้งหมดที่ควรจะลงมาที่คุณออกไปไว้ที่พระองค์ And he removed all the curse of the law that was supposed to be on you onto himself และเอาพระพรทางอับราฮัมใส่เข้ามาในชีวิตของคุณ And he put the blessing of Abraham upon your life วันนี้คุณมีพระพรทางอับราฮัมแล้ว So today you have the blessing of Abraham in your life already เอเมนมั้ยฮะ Amen วันนี้มีคำสอนมากมาย There's so many teachings today ที่บอกว่าสิ่งดีๆรอไปรับเอาหลังความตาย That says that anything good you can wait and receive it when you get to heaven แต่ตราบใดที่อยู่บนโลกใบนี้ But as long as you're still on the earth เราจะต้องถูกทดลองทดสอบแล้วก็ต้องเจ็บป่วยต้องยากจนกว่าเราจะตาย We will have to be tested and tried until the very last day of our life. We will have to be sick and poor until we leave the earth. คำสอนเหล่านั้นคือขโมยที่เข้ามาเพื่อลักและฆ่าและทำลายคุณ Those kind of teachings are just like a thief that would come to steal and kill and destroy your life. เป็นคำสอนเดียวกันกับที่พวกฟาริสีเคยสอน It is the same kind of teaching that the Pharisees used to teach. ฟาริสีอิจฉาพระเยซู The Pharisees got jealous of Jesus.พวกเขาถือว่าพวกเขาคือผู้ที่ถูกที่สุดแล้ว Because they thought that they are the absolutely right people แต่พระเยซูมาจากไหน But who are you Jesus พระองค์เรียนมาจากไหน Where did you study about the word of God แล้วทำไมคนหายโรคได้ How come people got healed ทำไมมีการอัศจรรย์มากมายเกิดขึ้น How come you can perform miracles พวกเขาเอาหน้าไปไว้ที่ไหน And so they don't know how can they say that they're great anymoreสิ่งเดียวที่เขาทำได้ So the only thing that they can do คือจับผิดพระองค์ is to just try to find fault with him in him แล้วก็บอกว่าพระองค์เป็นบ้าและโดนผีเข้า and said that oh he is mad he's crazy and he is possessed by the devil น่าเสียดายนะครับที่พวกฟาริสียังคงเบ่งลูกเบ่งหลานออกมาจนทุกวันนี้นะฮะ But unfortunately we still have the descendants of Pharisees until today แต่ขอบคุณพระเจ้าไม่มีในประเทศไทยนะฮะ But thank God because we do not have those in Thailand Hallelujah Hallelujah คุณจะมีประสบการณ์กับชีวิตครบบริบูรณ์ได้หรือไม่ So whether or not you will experience the abundant life คุณจะต้องเรียนรู้ที่จะฟังเสียงของพระองค์ It is according to how youHear his voice. พระเยซูตรัสว่าเราคือประตู Jesus said that I am the door. และพระองค์ตรัสว่าเราเป็นผู้เลี้ยงแกะที่ดี And he said that I am a good shepherd. แกะย่อมฟังเสียงของเรา My sheep will hear my voice. ถ้าคุณฟังเสียงของพระองค์ So if you hear his voice, คุณจะไม่หลง You will not go astray. คุณจะได้พบอาหาร And you will meet food. Amen. Amen. วันนี้คนมากมายต่อต้านเรื่องพระเจ้าอวยพรชีวิต Many people try to go against the teaching that God bless our life. พระเจ้าทำให้เรายากจน Oh, you know God will make us poor. และพระคัมภีร์จะบอกกับเราทำไมครับว่าอย่าเป็นหนี้ใคร Then how come the Bible says that do not owe any man anything? การที่เราจะไม่เป็นหนี้ใครได้ If we are going to live debt free, นั่นคือเราต้องมีตังค์ไปจ่ายหนี้เขาถูกไหม That means we have to have money to pay, right? ถ้าเราจะไม่มีอะไรเลย
If we are not going, if we are going to have nothing in our life, เราจะทำตามพระคัมภีร์ไม่ได้ด้วยซ้ำไป Then we cannot follow what He teaches us in the Bible. เพราะพระคัมภีร์สอนว่าอย่าเป็นหนี้ Because the Bible says that do not owe any man anything. และพระคัมภีร์สอนให้เราถวาย And the Bible teaches us to give. และเปาโลเองได้หนุนใจด้วยซ้ำว่าผู้ที่หวานมากย่อมเก็บเกี่ยวได้มาก And the Apostle Paul said that those who sow abundantly will reap abundantly. Amen ไหมฮะ Amen. ดังนั้นถ้าคุณจะเชื่อว่าพระเจ้าต้องการให้คุณยากจน So if you want to believe that God wants to make you poor, พอต้นเดือนอย่าไปรับเงินเดือน Well, at the end of the month, actually, right? Or the beginning of the month, do not receive your salary. บางคนบอกฉันไม่ได้ทำงานเพื่อเงิน Some people say that. Well, I go to work not because I want the money.อยากจะรู้เหมือนกันถ้าเขาไม่ให้เงินเดือนเนี่ยคุณจะทำที่นั่นต่อไปอีกนานแค่ไหน How about if they do not pay you any longer will you continue to work for them เพราะทันทีที่คุณได้รับเงินเดือน Because as soon as you receive your salary คุณจะแก้ปัญหาความยากจนได้ทันที You will be able to resolve the problem of poverty right away คุณจะมีเงินไปกินข้าว You will have money to eat ไปจ่ายหนี้ to pay your debt จ่ายค่าเช่าต่างๆ to pay your rentเอเมนไหมฮะเอเมนดังนั้นถ้าเราจะเชื่อในเรื่องความยากจนอย่ารับเงินเดือน So if we are going to really believe about poverty then do not receive your salary at the end of the month ถ้าจะเชื่อในเรื่องของการป่วยเพื่อถวายเกียรติ If you are going to believe that you can be sick to glorify God ถ้าป่วยแล้วก็อย่ากินยา Then don't take the medicine เอเมนไหมฮะเอเมนจงป่วยเพื่อถวายเกียรติแด่พระเจ้าIf you are going to believe that, then continue to stay sick. ถ้าเป็นมะเร็งปอดซ้ายก็ขอให้เป็นปอดขวาไปด้วย If you have cancer on your left lung, then pray that you will have it on the right also. ถ้าเป็นอัมพฤกษ์ครึ่งซีกก็ขอให้เป็นอัมพาตไปด้วย If you are partially paralyzed, then pray that you will be totally and completely paralyzed. เราควรจะถวายเกียรติพระเจ้ามากๆถูกไหม Because if you believe that you can glorify Him like that, then you have to glorify Him to the max.ผมมีคำถามนะฮะ So let me ask you this พระเยซูเสด็จมาเพื่ออะไรครับ Why did Jesus come เพื่อให้เรากลับไปมีชีวิตเหมือนอาดัม So that we can go back and have our life like Adam อาดัมกังวลมั้ยพรุ่งนี้จะกินอะไรจะดื่มอะไร Had Adam ever concerned what he would eat what he would drink what he would wear tomorrow อาดัมรู้จักความยากจนมั้ยฮะ Did he know the word poor เขารู้จักความเจ็บป่วยมั้ยครับ Did he know sicknessเป้าหมายของพระเยซูคือให้เราเป็นเหมือนพระบิดา So the goal that Jesus has set is that so we can be like the Father เป็นอันหนึ่งอันเดียวกัน We can be one with Him คำถามคือพระบิดาในเวลานี้กำลังถังแตกอยู่ในสวรรค์ไหมฮะ So do you think that God in heaven right now is going broke พระองค์กำลังเจ็บป่วยอยู่ในสวรรค์ไหมฮะ Is He sick on His throne สำหรับผมแล้วผมขอเป็นเหมือนพระบิดาในทุกด้าน So as for meI want to be like the Heavenly Father in every way. อภัยเหมือนพระบิดา I can forgive like He forgives. รักเหมือนพระบิดา Love like He does. ชอบทำเหมือนพระบิดา Be righteous the way He is. สุขภาพดีเหมือนพระบิดา And be healthy the way He is. และเจริญมั่งคั่งเหมือนพระบิดา And prosperous in every way just like He is. Amen ไหมฮะ Amen.ถ้าคุณฟังเสียงของพระองค์ So if you hear his voice และเสียงของพระองค์ได้ถูกบันทึกไว้ในพระคัมภีร์แล้ว And his voice is written in this Bible already และคุณจะเชื่อคำของพระองค์ And if you would believe his word ไม่ว่าคุณจะจนขนาดไหน No matter how poor you used to be พระเจ้าจะปลดหนี้ทั้งหมดให้กับคุณ He will help you to stay clear of your debt แล้วยกคุณขึ้นสูง And he will lift you up higher ไม่ว่าคุณจะป่วยขนาดไหน No matter how sick you are หมอจะบอกว่าคุณจะไม่มีวันหายอย่างไร If the doctor give you no hopeพระเจ้าจะรักษาคุณให้หายเป็นปกติ But God will heal you until you are completely whole ไม่ว่าคุณจะโดดเดี่ยวขนาดไหน So no matter how lonely you are คุณคิดว่าคนทั้งโลกเกลียดคุณ And you think that the whole world hates you แต่ถ้าคุณฟังเสียงของพระองค์ But if you hear His voice พระเจ้าจะเปลี่ยน God will change ทำให้คุณเป็นคนที่มีเพื่อนมากมาย And He will turn you to be a person with many friendsAmen ไหมฮะ Amen มาหาพระองค์ So come to Him Christmas นี้ This Christmas ระลึกถึงพระเยซูมาบนโลก Remember that Jesus came to the earth มาเพื่ออะไร
and remember the reason why he came เพื่อให้คุณมีชีวิตอย่างที่พระองค์มี he came so that we can have the same life he has อย่ารับอะไรที่ต่ำกว่านั้น so do not accept anything that is lower than that standard ให้รับทั้งหมด accept all that he has for you ผมเคยซื้อของเล่นราคาแพงให้กับลูกชาย I used to give expensive toy to my son เขาแกะกล่อง and he just opened the boxจากนั้นเขาก็เจอไอ้แป๊ะๆไอ้ที่กันกระแทกนะ And he got the bubble wrap จากนั้นเขาก็เอากล่องมาสวมหัว And then he would put the box on his head แล้วก็เล่นแป๊ะๆ And he continued to play with the bubble wrap แล้วเขาไม่เล่นของเล่น And he did not care about that expensive toy ถ้าผมรู้แบบนี้นะ well, ผมไปซื้อกล่องนะกับไอ้แป๊ะๆใส่เข้าไป If I would know beforehand that he would enjoy the bubble wrap and the box I would just go spend money on those รู้ไหมว่าพระเยซูไม่ได้ให้แค่กล่องกับไอ้แป๊ะๆ So did you know that Jesus did not give you just the box and the bubble wrap พระองค์ไม่ได้ให้คุณตายแล้วเข้าสวรรค์แค่นั้น He did not just let you go to heaven when you die ข้างในกล่องของขวัญมีชีวิตที่ครบบริบูรณ์ Within that box the present it is the abundant life that he has มีสุขภาพที่ดี It has health in there มีการจัดเตรียมทางการเงินที่ดี It has the financial provision in there มีสันติสุข It has peace in life มีความชื่นชมยินดีอยู่ในนั้น And joy in the Holy Ghost in there พระเจ้าต้องการให้คุณรับทั้งหมด And God wants you to have it all และวิธีที่เรารับ And the way that we can receive it คือการขอบคุณ is to thank him ทุกเช้าตื่นขึ้นมา Every morning when you wake up ขอบคุณพระองค์สำหรับสุขภาพจากสวรรค์ Thank you Lord for health from heaven ขอบคุณที่พระองค์จัดเตรียมสิ่งสารพัดที่ลูกยังขาดอยู่จากทรัพย์อันรุ่งเรืองของพระองค์ในองค์พระเยซูคริสต์ Thank you that you have provided for me all the good things from your inheritance in Christ Jesus ขอบคุณสำหรับความรัก Thank you Lord for your love วันนี้จะเป็นวันที่ลูกให้ความรักและรับความรัก Today I am going to give love to others and I will receive love from many วันนี้เป็นวันพิเศษToday is a special day. เป็นวันที่ลูกจะมีประสบการณ์กับสวรรค์บนโลกใบนี้ It is the day that I will experience heaven on earth. คุณทำแบบนี้ทุกวัน If you do this every day, ชีวิตคุณจะไม่เหมือนเดิมอีกเลย Then your life would never be the same again. คุณจะมีประสบการณ์กับความดีของพระเจ้า You will have the experience with His goodness. ความดีและพระเมตตาของพระเจ้าจะติดตามคุณไปทุกวันเวลาตลอดวันในชีวิตของคุณ His goodness and mercy will follow you all the days of your life.เอเมนไหมฮะ Amen. อย่าให้การเสด็จมาของพระเยซูเสียเปล่า So do not let what he came to do for you and to give you be in vain อย่าให้พระวจนะเป็นหมันไปหรือไม่เกิดผลเพราะความไม่เชื่อ Do not turn his promises and his word to be barren because of our unbelief อย่าให้คำสอนที่ตกทอดมาจากบรรพบุรุษหรือตกทอดมาจากมนุษย์ตกทอดมาจากนักศาสนามาเป็นขโมยที่มาลักและฆ่าและทำลายชีวิตของคุณ Do not allow the teaching of the religious people from people from ancestor from the those type of Pharisees to come and steal and kill and destroy our life พระเยซูบอกว่าอย่ากระวนกระวาย Jesus said be anxious for nothing เป็นไปได้ที่ชีวิตคุณจะปลอดความกระวนกระวาย So it is possible that you can live this life with no worry นั่นหมายความว่าพระองค์เตรียมชีวิตที่สูงกว่านี้ให้กับคุณแล้ว That means he has provided for you a higherquality of life ที่คุณจะไม่ถึงที่คุณจะไม่ต้องกังวลอีกต่อไปฉันจะจ่ายค่าชาวบ้านหรือยังไง It is the life that you do not have to worry oh how can I pay the rent bill this month นี่เพิ่งผ่านต้นเดือนมาได้7วันเลยฉันต้องมากินมาม่าอีกนะครับต้องมากินมาม่าอีก And it is the 7th of the month and now I have to eat instant noodle alreadyพระองค์เตรียมชีวิตที่ดีให้กับคุณ He has prepared for you a good life มันจะไม่มาโดยอัตโนมัติ But it won't come into your life automatically จะมาโดยความเชื่อของคุณเอง It will come through your faith ความเชื่อแสดงออกด้วยการพูดออกมา And faith expressed by the word that you speak แล้วเรารับด้วยการขอบคุณ And we can accept it receive it by thanking him ทุกวันคือทุกวันที่พระเจ้าให้ของขวัญแก่คุณ Every day is the day that God give you present Amen มั้ยฮะ Amen ภาษาอังกฤษเขามีคำว่า don't take it for granted ก็คือได้จนชินจนแบบไม่รู้ค่ามันอะไรอย่างนั้น So don't be the one who take it for grantedเราต้องรู้สึกซาบซึ้งและขอบคุณเสมอ We need to always stay appreciative
ผมจะขอบคุณพระเจ้าสำหรับของขวัญอยู่ตลอด I will always thank God for the presents He gave me และผมก็จะได้สิ่งดีๆมาตลอด And I always receive good things โดยที่ไม่ต้องไปกระซิบบอกมนุษย์คนไหน And I don't have to whisper in someone's ear to give them a hint แล้วมันอัศจรรย์ใจที่ว่าพระเจ้าให้อย่างเจาะจงนะ And it is so amazing because God gave me specifically the things that I want, I desire. และพระเจ้าไม่ได้ให้ผมเพราะว่าพระเจ้ารักผมมากกว่าคุณ And the reason why He gives me is not because I'm more special than you. พระองค์รักคุณเช่นกัน He loves you too. เหมือนดังที่รักพระเยซูคริสต์ The same way He loves Jesus. Amen ไหมฮะ Amen. ให้เราฉลองคริสต์มาสทุกวัน So let us celebrate Christmas every day. ฉลองการมาบังเกิดของพระเยซูทุกวัน Let us celebrate His coming every day. แล้วคุณจะเป็นเหมือนกับพระบิดามากขึ้นทุกวัน And you will be more like Him. ให้เราขอบคุณพระเจ้าร่วมกันนะครับ Let us thank God together. ขอเชิญพี่น้องยืนขึ้นนะครับ Let us stand up to our feet. ให้เราขอบคุณพระเจ้าร่วมกันดังนี้ And thank God together. ขอบคุณพระบิดาเจ้า Father God, we thank you. สำหรับของขวัญ For the present.คือองค์พระเยซูคริสต์ which is Jesus Christ ที่พระองค์ประทานให้กับลูก the one that you gave us ขอบคุณพระเยซูเจ้า Jesus we thank you Lord ที่ตายเพื่อลูก that you died for me รับเอาความผิดบาป and you have taken away my sin ความแช่งสาปทั้งสิ้น and the curse of the law ออกไปจากชีวิตของลูก away from my life ไปไว้ที่พระองค์เองบนไม้กางเขน and you put it on yourself on that cross และในวันที่3 and on the third dayขอบคุณที่พระบิดาชุบพระเยซูให้เป็นขึ้นจากความตาย Thank you Lord that the Father God raised him from the dead ขอบคุณที่พระองค์เป็นองค์พระผู้เป็นเจ้าของลูก Thank you that you are my Lord เป็นเจ้านายของลูก You're my master เป็นพระผู้ช่วยให้รอดของลูก You're my savior ลูกจะติดตามพระองค์ I will follow you เพราะลูกเป็นแกะของพระองค์ Because I am your sheepลูกฟังเสียงของพระองค์ I hear your voice เสียงของคนอื่น And the voice of othersลูกไม่ตาม I won't follow เสียงของนักศาสนา The voice of the religious people เสียงของคำสอนตกทอดที่มาจากมนุษย์ The voice of the teaching that comes from the ancestors เสียงที่ปฏิเสธการอัศจรรย์ของพระองค์ The voice that reject your miracles ลูกจะไม่ตาม I won't follow แต่ลูกจะตามเสียงของพระองค์อยู่เสมอ But I will always follow your voice เพื่อที่ลูกจะไม่ถูกลักขโมยอีกต่อไป so that nobody can steal from me any longer ไม่ถูกฆ่าไม่ถูกทำลายอีกต่อไป I won't be killed nor destroyed แต่พระวจนะของพระองค์ but your word จะเสริมสร้างชีวิตลูกขึ้น will build me up ลูกจะเป็นเหมือนกับพระองค์ I will be more like you และเป็นตัวแทนของพระองค์ and I will be your example นำความรักของพระองค์ I will be a representative to bring your love พระองค์ and your blessingไปถึงคนอีกมากมายทั่วโลก To many in the world ในพระนามพระเยซูคริสต์ In Jesus name Amen Amen Hallelujah Hallelujah เดี๋ยวเชิญร้องเพลงนี้ร่วมกันนะฮะSo big.
ขอบคุณพระบิดาเจ้าขอบคุณพ่อในสวรรค์ของเราวันนี้มีท่านใดไหมครับที่ยังไม่ได้เป็นคริสเตียนคุณได้ยินข่าวประเสริฐแล้วแต่วันนี้คุณอยากที่จะเป็นลูกของพระเจ้าคุณอยากพ้นจากความผิดบาปทั้งสิ้นนะครับแล้วคุณรู้ว่าศาสนามันก็คือเหมือนกับป้ายที่แปะเอาไว้นั่นแหละในส้วมนั่นแหละอย่าทำอย่างนั้นอย่าทำอย่างนี้อย่าทำอย่างนู้นคุณออกมาคุณก็ตัวเหม็นเหมือนเดิมนะฮะคุณไม่ได้เป็นคนใหม่แต่การเชื่อในพระเยซูพระองค์จะสร้างวิญญาณคุณขึ้นมาใหม่เป็นวิญญาณที่บริสุทธิ์เป็นวิญญาณที่เป็นเหมือนกับพระเจ้าแล้ววันนี้คุณสามารถรับของขวัญนี้จากพระเจ้าได้พระองค์ได้ยื่นมาแล้วแต่พระองค์จะไม่บังคับคุณต้องตัดสินใจที่จะรับเองมีท่านใดไหมครับที่ยังไม่ได้เป็นคริสเตียนแล้วอยากจะรับชีวิตใหม่ในพระคริสต์ถ้ามีผมอยากจะขอให้ยกมือขึ้นนะฮะผมอยากจะนำคุณอธิษฐานรับพระองค์เป็นองค์พระผู้เป็นเจ้ามีไหมครับครับผมอยากจะขอเชิญมาตรงนี้ได้ไหมครับเดี๋ยวผมจะนำอธิษฐานนะครับรับพระองค์ครับชื่อคุณอะไรครับคุณฝนนะครับวันนี้ฟังข่าวดีต้องการเชื่อพระเจ้าใช่ไหมครับโอเคเดี๋ยวก้มศีรษะหลับตาอธิษฐานตามผมนะฮะพ่อในสวรรค์ขอบคุณพระองค์สำหรับความรักขอบคุณที่ประทานพระบุตรองค์เดียวพระเยซูคริสต์เจ้ามาตายเพื่อลูกมาให้ชีวิตใหม่กับลูกและลูกเชื่อว่าในวันที่3พระองค์เป็นขึ้นจากความตายพระเยซูลูกขอรับพระองค์เป็นองค์พระผู้เป็นเจ้าเป็นเจ้านายของลูกลูกจะฟังเสียงของพระองค์และติดตามพระองค์ตลอดไปลูกอธิษฐานด้วยความเชื่อในพระนามพระเยซูคริสต์เอเมนเมื่อสักครู่อธิษฐานจากใจไหมครับจากใจนะฮะตอนนี้พระเจ้าอยู่ที่ไหนครับอยู่ข้างในใจแล้วนะครับพี่น้องปรบมือต้อนรับสมาชิกใหม่นะครับขอบคุณพระเจ้านะครับสำหรับของขวัญชีวิตนิรันดร์ที่พระองค์มอบให้แล้วก็มีผู้ที่ได้รับนะฮะฮาเลลูยาสำหรับท่านที่ชมผ่านทางวิดีโอนะครับวันนี้คุณได้ฟังข่าวประเสริฐแล้วและถ้าคุณพร้อมแล้วที่จะเชื่อในองค์พระเยซูคริสต์นะครับผมขอเชิญคุณอธิษฐานตามนี้นะครับพระบิดาเจ้าลูกขอติดตามพระองค์ลูกขอตัดออกจากชีวิตเก่าโดยการเชื่อและวางใจในเครื่องบูชาเดียวนี้นั่นคือชีวิตขององค์พระเยซูคริสต์ที่ได้ตายเพื่อลูกบนไม้กางเขนและพระองค์ได้ชุบพระองค์ให้เป็นขึ้นจากความตายในวันที่3ลูกเชื่อพระคริสต์ได้ไถ่ลูกแล้วพระองค์ได้แบกบาปไปจากชีวิตของลูกแล้วพระเยซูเจ้านับตั้งแต่นี้เป็นต้นไปลูกจะติดตามพระองค์ลูกจะขอเป็นทาสของพระองค์ให้พระองค์เป็นเจ้านายของลูกนับตั้งแต่วันนี้เป็นต้นไปขอบคุณพระบิดาเจ้าที่ประทานความรอดให้กับลูกลูกรับไว้แล้วเดี๋ยวนี้และลูกจะดำเนินกับพระองค์ตลอดไปในพระนามพระเยซูคริสต์เอเมนท่านนี้เป็นคำอธิษฐานที่มาจากหัวใจของคุณนะครับวันนี้คุณได้รับการชำระให้บริสุทธิ์แล้วและวันนี้คุณได้เป็นลูกของพระเจ้าแล้วนะครับผมอยากจะขอให้คุณได้ไปหาคริสตจักรที่สอนพระวจนะของพระเจ้าที่อยู่ใกล้บ้านคุณก็ได้นะครับแล้วก็ไปที่นั่นแล้วก็สัตย์ซื่ออยู่ที่นั่นเป็นประจำสำหรับท่านใดก็ตามที่ต้องการรับการรักษาข่าวดีคือพระเยซูรักษาคุณแล้วเหลือแต่เพียงคุณต้องเชื่อเท่านั้นเองว่าพระองค์ได้รักษาคุณแล้วโดยบนไม้กางเขนพระองค์ได้แบกความเจ็บไข้และหอบเอาโรคนี้ไปงั้นขอให้คุณเชื่อว่าในวันนี้คุณไม่จำเป็นต้องป่วยต่อไปแต่ผมจะอธิษฐานให้กับคุณขอให้คุณวางมือในส่วนที่คุณเจ็บป่วยและให้เชื่อว่าเมื่อเราอธิษฐานแล้วแล้วคุณเชื่อว่าเป็นไปตามนั้นฤทธิ์เดชของพระเจ้าจะทำงานในร่างกายของคุณแล้วหลังจากนั้นขอให้คุณแสดงความเชื่อออกมานะครับราวกับว่าคุณหายแล้วให้ขยับทำในสิ่งที่คุณทำไม่ได้ในพระนามพระเยซูคริสต์เราสั่งให้โรคทั้งสิ้นที่อยู่ในกายของคนเหล่านี้จงออกไปจากร่างกายของเขาในเวลานี้เราสั่งให้โรคทั้งหมดจงออกไปแล้วไม่ต้องกลับมาอีกในพระนามพระเยซูคริสต์เอเมนเอาละครับผมอยากจะขอให้คุณนะฮะกล่าวดังนี้นะครับขอบคุณพระเจ้าลูกได้รับการรักษาแล้วด้วยบาดแผลของพระคริสต์ลูกหายแล้วลูกไม่ได้กำลังจะหาย
แต่ลูกหายแล้วลูกได้รับแล้วขอบคุณพระองค์ในพระนามพระเยซูคริสต์อยากให้คุณลุกขึ้นและทำสิ่งที่คุณทำไม่ได้นะครับเอาละครับผมอยากจะให้คุณได้เขียนมาเล่าให้เราฟังนะครับถึงประสบการณ์ชีวิตของคุณนะครับไม่ว่าคุณจะได้รับการรักษาหรือว่ารับความรอดเขียนมาตามที่อยู่ด้านล่างนี้ขอพระเจ้าอวยพรครับสวัสดีครับ